ইমাম আজম সাব থাকি এক দলিল পাইলাম যে ক্ষতিকর জিনিসরে বা ইয়াদ করাই দিবার একটা ক্যাপাসিটি আল্লায় তারে দিছইন। ভুলাইল জিনিস যেসাদে ইয়াদ করাই দিবো ক্ষতিকর। আর ইনোর মাঝে যখন কুনু ইরাদা অয়, ইরাদা অওয়ার বাদে জাস্টিস পীর করম শাহ আল-আজহারি সাবর তফসিরে দিয়াউল কোরআনো দেখছি, তাইন এক রেওয়ায়াত মস্তনদ আনছইন। যেহেতু আপনার দিলো যখন ছিতরাইলে ইনো আরম্ভ, এই দোয়া খুব ফায়দা। কুন দোয়া? যে, يا حي يا قيوم برحمتك أستغيث لا تكلني إلى نفسي طرفة عين وأصلح لي شأني كله। এই দোয়াটা পারলে মুখস্থ করা দরকার। প্রায় আমরা যারা বেশি বেশি দৌড়াদৌড়ি লাগে, অউ জিনিসটা ছাতায় বেশি। আপনারা অনেকর হয়তো অভিজ্ঞতা থাকতে পারে, যেটা খেয়াল করছি, যেটা এটা ছিতরি যায়, অনো এক আপনার বড় গোলটেবিল বই যায়, অনোর মাঝে যেমন বিভিন্ন রকমর অবস্থা আরম্ভ অই যায়। এই দোয়া পড়লে ফায়দা অয়। আর لا حول ولا قوة إلا بالله العلي العظيم। দুরূদ শরীফ আগে করে পড়িয়া ইন বেলা লা হাওলা আর ইয়া ছাড়িলে এই জিনিস দূর অয়। তফসিরে মাজহারি দেখছইন, সানাউল্লাহ পানিপতি রহমতুল্লাহ, লা হাওলা অইলো 99 বারর দোয়া। এর মাঝে সবচেয়ে ছোট অইলো চিন্তা। চিন্তা যে আমায়, বেহুদা চিন্তা মানে কইছইন লা হাওলা পড়বার লাগি। আর এমনে আবু মুসা আশআরি রাদিয়াল্লাহু আনহু থাকি রেওয়ায়াত, যে রহমতে আলম ফরমাইছইন, كنز من كنوز الجنة।